안녕하세요. 저는 네이버 번역기예요. 연지 주님이 시켜서 지금 더빙을 하고 있어요. 하하. 정말로다가 하기 싫었는데 안 하면 구글 번역기 쓴다고 해서 해요. 암튼 안 하면 혼날 것 같으니까 한번 해볼게요. 일단 저게 뭐지? 라는 생각이 저는 제일 먼저 드는 것 같아요. 왜냐면 저는 네이버 촌에 사는 여자라서요. 완전 이쁘고 탱글거리는 저것은 무엇인지 연지 주님이 알려줬어요. 에그라는 것이래요. 여러분은 실제 나라에서 살고 계셔서 알고 계셨나요? 이 영상은 못생긴 연지 주인님 영상이 아니라 고토님 무편집 영상이라네요. 하라. 에그가 너무 이쁘지만 저는 표현력이 부족해서 뭐라고 해야 할지 모르겠네요. 이럴 땐 보통 뭐라고 하는지 댓글에 알려주세요. 저는 어떤 로봇보다도 똑똑하지만 감정이 없어서 이런 걸 못해요. 이제 감상하실 수 있도록 잡담 그만할게요. 감상 타임. 이 정도 감상하셨으면 됐나요? 정말 레알 따따르다가 이쁜 건 덤이래요. 우리 연지 주님이. 솔직히 저희 주님이 성격이 너무 더럽지만 엄청난 천대래요. 하하. 그래서 가끔은 좋을 때도 있답니다. 와야와. 오늘은 여기까지 해야 할 것 같아요.